ศาสนา ตี้เฮาจะพูดนับถือกั๋นมา พระธรรมนั้นนาเป๋นตี้ประเสริฐ พระวิสูตรและพระวินัย เป๋นสิ่งแก้ไขมาเวียนว่ายต๋ายเกิด พระพุทธพระธรรมเป๋นตี้ประเสริฐ จะได้ฮู้วันเกิดของพระรัตนตรัย อ๋อ เป๋นว่าใก้ฮู้วันเกิดพระรัตนตรัย เปิ้นมีวันเกิดพุทธ ธรรมะ และพระสังฆะ ลอเกิดวันไหน ตี้เขาว่าฮ้องกั๋นว่าพระรัตนตรัย เป๋นใผคนใดมาบวชเป๋นตุ๊เจ้า อันบวชคนแรกเปิ้นฮ้องว่าสาวก เป๋นไอ้มูลหัวงก เขาว่ามานพเมืองปาย เปิ้นใจ้จะได้ว่าไปเลย โอ้ ไม่ไหวนกคุณยาปานี่ ก็ว่าพระสงฆ์อันนั้นก็คือสาวกตี้เฮาได้เคารพว่าเป๋นเจ้าตังสาม มีพระพุทธ แล้วมีพระธรรม พระสงฆ์เป๋นผู้นำเอาพระธรรมไปประกาศ ถ้าเป๋นลูกศิษย์ของพระพุทธังได้เจริญรอยต๋ามเมืองอยู่คนละบาท อัญญาโกณฑัญญะเป๋นพระตี้ฉลาดฮู้ธรรมศาสตร์บาลี 6 โมงเหรอ เมื่อพระรัตนตรัยมันยังมีบ่ครบ คือมันขาดสาวกพระสงฆ์ยังบ่มี พระเจ้าเสด็จไปโปรดปัญจวัคคีย์ ท่ามกลางสงฆ์องค์จีตี้ปากั๋นมาเฝ้า อัญญาโกณฑัญญะขออุปสมบท ได้เป๋นพระอริยสังฆะต๋นเก่า พระเจ้าได้แสดงธรรมะ อันโกณฑัญญะท่านมีความเลื่อมใส ตี้จะได้เกิดพระรัตนตรัย นั้นเป๋นธรรมผูกใดตี้พระเจ้าเอาเตสน์ธรรมเตียตำข้าวต้านเล่าต้านสอน ถามน้องบัวสอนตั๋วเป๋นนักธรรมเอก ถ้าว่าบัวสอนน้องเขาปฏิเสธ เถิงจะโดนบาดนี้ไอ้ต๋าย หาว่าเฮาเป๋นน้องมัน พระธรรมตี้พระเจ้าเอาเตสน์ จะเป๋นธรรมวิเศษ ต้านเตสน์วันไหน เตสน์เมืองกาฝรั่ง กาว่าเตสน์เมืองไทย สถานตี้ใดตี้ต้านเตสน์เมื่ออั้น บ่ใจ้ว่าข้าจะเอาขี้ข้างเข้าถู ข้ามันแค่หนังหนู สูมันหนังยาง เอ๊ะ และจ้างว่าแต่ วันอาสาฬหะนั้นเป๋นวันสะอาด ซึ่งเป๋นวันประกาศพุทธศาสนา พระธรรมตี้พระเจ้าเอามาเตสนา คือพระธรรมจักกัปปวัตตนสูตร มัชฌิมาปฏิปทาตางสายก๋างนั้นนา พระองค์ได้สรุป ตี้ข้าบอกไปถ้าใดมันบ่ถูก ข้าจะปันหื้ออยู่ฟรี ๆ ให้หมอผู้สอน เจ้า พระพุทธองค์ทรงแสดงธรรมะตี้ป่าอิสิปตนะ ใก้เมืองปาราณสี พระธรรมจักรนั้นเป๋นหลักตี้ดี คนทุกคนมีใค่จะฟัง ก็ได้ผลตี้ได้ฮับนั้นคืออานิสงส์ เมื่อเฮาตกต๋าจ๋นยังมีคนจ้วยไว้ พระธรรมจักกัปปวัตตนสูตร ต้านได้สรุปว่าคือเดินสายก๋าง ข้ามาจะไปเป๋นอาจ๋ารย์วันศีลวันธรรม จะได้กิ๋นห่อนึ่ง เงินเดือนก็บ่มีสักตั๋ว นึ่งข้าวบ่มีหลัว ตี้ไหนมันบ่ลึง มีงานไอ้จะนับเงินหมื่น ถ้าได้ครึ่งต่อครึ่งจะรอคอยสักนะ โอ้ เป๋นว่าอุ่นใจ๋อย่างอี้นู่นนี่ อุ่นเอิงนะ ตี้ต้านพระองค์ข้าได้ตรัสรู้ ต้านจึงได้ฮู้อนิจจังทุกขัง โดยวิชาและปัญญาญาณนะ ต้านพยายามค้นคว้ามาได้ มันมีตี้ผูก มันจะมีตี้กั๋น แล้วข้าจะได้จ๋ำใส่กั๋นโลงหัวไว้ ฟังเต๊อะเน่อ มันว่าคำสอนนี่ ตรัสรู้ธรรมะด้วยความลึกซึ้ง ได้ตึง 84,000 พระธรรมขันธ์ พระไตรปิฎกและจดใส่ใบลานธรรมะ นิทานและธรรมเตี้ยธรรมข้าว บางผู้ก็เป๋นธรรมนิยาย เปิ้นเอาไว้ล่อใจ๋นะคนแก่คนเฒ่า ใก้เถิงวันศีลข้องก็บ่กิ๋นข้าว กึ๊ดฮอดเจ้ากั๋นหา อย่าลืม กิ๋นข้าวกิ๋นน้ำ นำธรรมกำสอนองค์เจ้ากิ่งพูด จะได้ตรัสรู้ไว้เป๋นนิรันดา ส่อไปส่อมาข้าก็มาสังกา อันว่าศาสนาแล้วมันจะมีในหั้น จะเป๋นสัตว์นอนกาว่าเป๋นสัตว์นุ่ง กาว่าสัตว์ยันตะปูนตี้เฮาเอาปูนั่ง บางผืนมันก็ยาว บางผืนมันก็สั้น เตียวเอาปูนั่งกิ๋นเหล้าสบาย ไม่ใจ้จะใด อันนั้นมาจากเมืองเฮาลูก เพราะว่าศาสนา เพราะว่าศาสนามันสูญกั๋นสะปะ ข้าก็จึงบ่เข้าใจ๋ แล้วมันก็จะมีตี้ไหน มันจะเป๋นใบเป๋นกิ่งเป๋นก้าน ได้ยินตั๋วว่าไอ้ปอเยือกฮ้อนเยือกหนาว แมงมงขนยาว แล้วว่าจะเอาหลอกยา โอ้ย เลือกหัวแกแลอะลาหัวเนาะ แลนะ ใค่ถามสายทางลุกตี้ไหนมาเกิด ข้าบุญดีใค่เกิดบ่ฮู้จักศาสนา พระวจนะขององค์พระสัมมา กำว่าศาสนาก็คือกำสอนพระเจ้า ว่าเปิ้นเป๋นป้อจาย แล้วตั๋วก็เป๋นป้อจาย ยังมาเสียดายมันกิ๋นข้าวเสียข้าว หากิ๋นตังสอมาปอ จะข้าบ่ฮู้จักศาสนาบาลี ไม่แก่ไม่กลางบ่จอน บ่แก่เหรอ แก่ตัว พระศาสนาก็เหมือนมหาสมบัติอยู่ในพุทธจักรมาได้ 2,000 กว่าปี๋ ต๋ามได้ยินข่าววิทยุและทีวี ตุ๊เจ้าแม่ชีพ่องกระทำบ่ถูกต้อง แถมน้อยจื้อเสียงก็จะหมิ่นเหมือนตุ๊ทยะเหมือนกั๋นหมด หัวบ้านเมืองเดือดร้อน เพราะว่าศาสนาเหมือนมหาสมบัติ ถ้ามันจะขอความคือมันเถิงแก่นสาร ถ้ามันดีแต๊ข้าใค่ได้สักอัน ฮิกิ๋นตึงวันปอบ่ได้อยู่บ้าน ฮิกิ๋นหากิ๋นเต้าใดก็บ่ปอ หากิ๋นตังสอคนก็จูนปอด้าน ได้ศาสนาเอามาไว้ในบ้าน ไอ้ตึงบ่ไปฮับจ้างกั๋นนั่งกิ๋นสบาย อย่างอั้นเนาะ โอ้ ตั๋วว่าศาสนาเนาะ เหมือนสมบัตินี่โลก มันว่าเปรียบ กิ๋นก็ดีกิ๋น ตานก็ดีตาน เตื้อก็น่ารำคาญ บ่ฮู้เอาเงินตี้ไหน ตั้งนี้ต่อไปเถิงจะได้สบายใจ๋ เอาศาสนาเข้ามาไว้ในบ้าน เพราะว่าศาสนาเหมือนมหาสมบัติ ถ้าจะดูหนังจัดเอาวันล้าน 2 ล้าน เป๋นเศรษฐีกับศาสนาเนี่ยเนาะ พระศาสนาเป๋นของอันทรงเกียรติ มีพุทธระเบียบเปรียบได้ 10 ประก๋าน ข้อตี้นึ่งนั้นเปรียบเหมือนหนตาง ข้อตี้สองเหมือนยานพาหนะ ข้อตี้สามเหมือนอาหารโภชนา ข้อสี่นั้นกาเหมือนแสงสุริยะ ข้อตี้ห้าเหมือนยาปฏิชีวนะ เอาไว้ฮักษาโรคะและภัย เอาไปเป๋นตาง เอาไปเป๋นยาละ ข้อตี้หกตี้เปิ้นก๋ำหนดไว้ เปรียบเหมือนดอกไม้ก็นานาพฤกษา ข้อตี้เจ็ดเหมือนเครื่องประดับประดา ข้อแปดนั้นนาเปรียบเหมือนหัวบ้านนะ ข้อตี้เก้าเหมือนตี้อยู่อาศัย ข้อ 10 ตังป๋ายเปรียบไว้เหมือนแม่น้ำ เพราะว่าศาสนาเป๋นของทรงเกียรติ จะเอามาเปรียบเทียบได้เถิง 10 ประก๋าน ข้อตี้นึ่งมาเปรียบเหมือนหนตาง เขาว่าศิษย์ทหารบ่เต้าเฮากั๋นผ่อ อู้เถิงหนตางมีเถิงซื่อเถิงคด เตียวได้เถิงรถ เตียวได้เถิงล้อ ตั๋วจะไปแสนสี ตั๋วจะไปสีปอ ตั๋วจะไปเมืองฮอง ก็ตั๋วจะไปเมืองจีน เจ้า ไปได้กู้ตี้เจ้า ศาสนาเหมือนหนตางลูกเจ้า เพราะว่าศาสนามันหนตางซุปเปอร์ ก็จะไปโอเวอร์ มันเหลือเจื้อเหลือกิ๋น อู้เถิงหนตางมันต้องอาศัยแผ่นดิน ถมทรายถมหิน เอายางลาดหน้า อย่าเอามาเปรียบศาสนา พระองค์มันเป๋นก๋านทับถม มันตึงบ่ดีเหียกั๋น ใจ้ทับถมแล้วเจ้า ประก๋านตี้นึ่งเปรียบไว้เหมือนหนตาง บางเส้นก็ลาดยาง บางเส้นก็ลาดปูน บางเส้นมันก็ต่ำนะ บางเส้นมันก็สูง บางเส้นก็เป๋นหลุม บางเส้นก็เป๋นบ่อ อคืนเมื่อวันเตียวกั๋นอดอด ยังมีแผวรถ ยังมีแผวล้อ ถ้าตั๋วกิ๋นเหล้าเตียวเมายังมาว่า ระวังรถสิบล้อจะมาจน ระวังเน่อ เตียวบ่จ้างนะ เตะมาว่อนเลยแหละ ศาสนาเหมือนหนตางซุปเปอร์ จะไปเดินเล่อเตียวด้นด้นหนหน ถ้าเตียวถูกผากมาไผ ตึงบ่มาจน เวลาเดินถนนจะไปเหงนเหงนเง่อเง่อ กิ๋นเหล้าเตียวตางก๊ด รถจะมาจน ขาจะได้ต๋ายเหีย อย่างหมาเป๋นเมิบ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  มาว่อนเลยเว้ย เตียวหัวซ้ายหัวขวาระวัง ประก๋านตี้สองเป๋นเหมือนยานพาหนะ ฟังบ่ใค่อ่านละ มันตึงบ่มีเหตุผล จะหื้อตุ๊เจ้าไปนั่งขับรถยนต์ จะเอาพระน้อยขยุมเข้าเป๋นคนขี่ ฟังไปฟังไปตึงบ่ใค่อ่านละ ยานพาหนะตี้ตั๋วว่าตะกี้ ต๋ามเฮามาฟังกำอู้ย่านี้ มันตึงบ่เป๋นบ้าน มันตึงบ่เป๋นเมือง โอ้ ฟังแล้วก็พิจารณาไว้ก่อนก่า จะเอาศาสนามาเป๋นยานพาหนะ ตัดเป๋นตุ๊เป๋นพระตังนุ่งเหลืองห่มเหลือง จะหื้อตุ๊เจ้าขับรถเข้าในเมือง ศรัทธาเขาหันตึงจะเบิ่งจะเงื้อ ต้านเป๋นนักบวช บ่ใจ้นักกฎหมาย ขับรถไปจนเปิ้นต๋าย หันตึงบ่ฮู้ในเมือง เอาตุ๊เจ้าไปขับรถ มันบ่ใจ้เรื่อง อย่าบ่สอน พระศาสนาเหมือนกั๋นยานพาหนะ จะขึ้นต้องตาเปรียบเหมือนรถโดยสาร ก่อนตี้จะขึ้นนั่งในตั๋วถังขวด ปอยน้ำมันขวดยางตึงสี่เส้น ต้องระวังไฟเขียวไฟแดง รถเปิ้นมาแซงมาต้องหลบหลีกเว้น บางทีเครื่องยนต์มันเกิดแอ็กซิเดนต์ เฮาต้องผ่อนคันเร่งเบาลง อย่างอี้นะ ก็เรียกว่าตุ๊เจ้าไปขับรถเอง พระศาสนาบ่ใจ้ว่าเหมือนรถซิ่ง ต้องนั่งนิ่งๆ วิ่งตี้หลังถนน ยานพาหนะของพระพุทธองค์ จะปาเอาบุคคลไปเถิงจุดหมาย แต่ตุ๊เจ้าเป๋นคนขับ เฮาเป๋นผู้โดยสาร จะไปนรกสวรรค์ คะแนนนายบอกไว้ ไอ้เลือกไปตางใดก็เลือกไปคนเดียว เพราะว่าข้อสามเหมือนอาหารมีประโยชน์ เฮาจะหวาม เฮาจะโงด กิ๋นกับข้าวอย่างแกง พระศาสนาเหมือนเหล้าขาวเหล้าแดง มอกต๋าวันแลกิ๋นยอกเหี่ยสองกุ้ง ได้ศาสนามาไว้บ้านนั้นแล้วนา บ่ไปวัดละหื้อมันเจ็บปุ้น มอกต๋าวันแลงยอกเหล้าแดงสองกุ้ง ฮ้องเพลงร้องตุ้งลำวงสบาย ตั๋วว่าศาสนาเหมือนอาหารโภชนา ยามเดือดร้อนศรัทธาไปทำบุญตักบาตร บ่ากองแจ้งมากับตุ๊เจ้าหยาบๆ ออกบิณฑบาตกับศรัทธาจาวบ้าน ยังบ่นั่งอยู่วัดกิ๋นศาสนา ยังเดือดร้อนเมียหาไปส่งข้าวส่งน้ำ โอ้โห นี่ ว่าอย่างนี้ ไปทำบุญบ่เดือดร้อนก่ะ แล้วจะไปกิ๋นศาสนามาคุมข้าวอย่างหยัง ประก๋านตี้สามเหมือนอาหารมีประโยชน์ เปิ้นเอาไว้บริโภคเพื่อหล่อเลี้ยงสังขาร อาหารจานเด็ดเรามีในภัตตาคาร ต้มแซ่บต้มยำ และสั่งมาวางบนโต๊ะ จวนไปกิ๋นตั๋วก็ยังว่าบ่ไปเมา ถ้าอ่านไล่หาห่อนึ่งเก่งโฮะ กิ๋นแล้วไปห้ากล่องอยู่หั้นโอ๊ะโยะ แม้แต่หมายังบ่ยอม เหล้าห้ามันบ่ใค่หอมแต่ ถ้าตั๋วใค่กิ๋นแล้วใค่จิมลิ้มรส อาหารตถาคตตั๋วไปกิ๋นเหี่ยคิงหังแน่ กัดลักสตางค์ออมสินเมียไปซื้อเหล้า ซื้อเบียร์ไปสู่อี่คำ อี่เอ้ยเมาเหล้าเข้าบ้านถามสูเยียะ เป๋นหยังฮากเลือดย้อพับฝังหั้นเต๊อะบ่าเฮย จริงนั่นแหละ ชินาติ ภาษาบาลีตี้พุทธองค์ต้านทรงตรัสสอน ก๋านหื้อธรรมะชนะก๋านหื้อ จงได้สังวร หื้อทรัพย์ภายในชะล้างจิตใจ๋ หื้อกำสั่งสอน ธรรมะจะช่วยกัดกร่อน นิวรณ์จะได้เบาบาง สัพพะทานัง ธัมมะทานัง ชินาติ ได้ฟังกำนี้ต้านทรงบ่งชี้ นึ่งไม่มีสอง หื้อธรรมเป๋นทานสานต่อปัญญา นำพาแสงส่อง แสงธรรมชี้นำถูกต้อง รับรองต้านต้องสุขใจ๋ โลภโกรธหลงปลงเสียบ้าง มาสร้างกุศล อย่าหลงวังวน กึ๊ดสร้างกุศล ผลบุญยิ่งใหญ่ ร่ำรวยล้นฟ้า จ๋ำไว้เถิดว่า ไม่ช้าต้องต๋าย ศีลธรรมชี้นำสุขใจ๋ ยามต๋ายจะได้หลับต๋า สัพพะทานัง ธัมมะทานัง ชินาติ ได้ฟังเพลงนี้ เชิญเถิดน้องพี่ อย่าได้รอช้า หื้อธรรมเป๋นทานสานต่อกุศล ผลเวทนา ชาตินี้หรือว่าชาติหน้า เกิดมาดวงต๋าเห็นธรรม โลภโกรธหลงปลงเสียบ้าง มาสร้างกุศล อย่าหลงวังวน กึ๊ดสร้างกุศล ผลบุญยิ่งใหญ่ ร่ำรวยล้นฟ้า จ๋ำไว้เถิดว่า ไม่ช้าต้องต๋าย ศีลธรรมชี้นำสุขใจ๋ ยามต๋ายจะได้หลับต๋า สัพพะทานัง ธัมมะทานัง ชินาติ ได้ฟังเพลงนี้ เชิญเถิดน้องพี่ อย่าได้รอช้า หื้อธรรมเป๋นทานสานต่อกุศล ผลเวทนา ชาตินี้หรือว่าชาติหน้า เกิดมาดวงต๋าเห็นธรรม วันเข้าพรรษาเรามาร่วมใจ๋ เลิกดื่มสุราเมรัย ถวายเป๋นพุทธบูชา ทุกสิ่งเสพติดทำลายชีวิตทั้งใจ๋วาจา ผิดศีลข้อที่ห้า สาเหตุให้เกิดเพศภัย สติไตร่ตรองให้ลองคิดดู เหล้ายานั้นคือศัตรู ก็กินทรัพย์สินภายใน ทำร้ายครอบครัว ไร้ความสุขลูกเมียทุกข์ใจ เงินทองที่หามาได้ สลายไปกับน้ำเมา ตั้งจิตอธิษฐานสาบานไว้ว่า วันเข้าพรรษา เลิกราแล้วเหล้า เข้าวัดทำบุญกันเถิดพวกเรา ให้พระขัดเกลากิเลสเบาบาง หลวงพ่อเจ้าคุณท่านคอยห่วงใย อยากเห็นครอบครัวสดใส ปลอดภัยในทุกทุกทาง เลิกเมาแล้วขับ ไม่ถูกจับปรับให้เสียสตางค์ อย่าปล่อยตัวเข้าเกียร์ว่าง เสริมสร้างชีวิตครอบครัว ตั้งจิตอธิษฐานสาบานไว้ว่า วันเข้าพรรษา เลิกราแล้วเหล้า เข้าวัดทำบุญกันเถิดพวกเรา ให้พระขัดเกลากิเลสเบาบาง หลวงพ่อเจ้าคุณท่านคอยห่วงใย อยากเห็นครอบครัวสดใส ปลอดภัยในทุกทุกทาง เลิกเมาแล้วขับ ไม่ถูกจับปรับให้เสียสตางค์ อย่าปล่อยตัวเข้าเกียร์ว่าง เสริมสร้างชีวิตครอบครัว ขอน้อมถวายสักการะบูชาต่อพระรัตนตรัย พระสัมมาสัมพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า กราบไหว้สาบารมีธรรมครูบาสังฆเจ้าตังหลายจุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรม จุ่งได้บังเกิดมีแก่ต้านพุทธศาสนิกชนตังหลายตี้ได้สดับฮับฟังสาระธรรมตางสถานีวิทยุคลื่นธรรมะ ของสถานีวิทยุวัดฝายหิน คณะสงฆ์จังหวัดเจียงใหม่ 104.50 เมกะเฮิรตซ์ FM 104.50 เมกะเฮิรตซ์ ในเมื่อค่ำยามเย็นในวันนี้ ก็เป๋นวันตี้จะต้องเตรียมก๋านทำบุญในวันพรุ่งนี้เป๋นวันพระวันศีล วันศีลหลังออกพรรษา ของศรัทธาญาติโยมตังหลาย ต๋ามปกติก็จะได้ทำบุญกั๋นไปเถิงเดือนยี่เป็ง ดังนั้นวันนี้เป๋นวันเดือนเกี๋ยงเหนือลง 8 ค่ำ เป๋นวันเตียมวันดา วันพรุ่งนี้เป๋นวันศีลน้อย วันธรรมัสสวนะ ญาติโยมตังหลายก็ได้เตรียมอาหารคาวหวาน สัพพะนานาของตานตี้จะไปร่วมบุญกุศลกั๋น เพื่อได้สั่งสมบารมีในช่วงออกพรรษา 1 เดือนนั้น ก็จะมีก๋านทำบุญเป๋นประเพณีหลายๆ อย่างตี้ติดต๋ามมา ก๋านถวาย ผ้าจ๋ำนำพรรษา ถวายกฐินตาน ตอดกฐิน ตอดผ้ากฐิน ตั้งธรรมหลวง ตอดผ้าป่า อะหยังต่างๆ นานาก็เป๋นประเวณีหลังตี้ออกพรรษา ซึ่งก็เป๋นอานิสงส์ของพระภิกษุสังฆเจ้าตี้ได้อยู่จ๋ำพรรษา แล้วก็มีผลานิสงส์ตี้ได้อยู่จ๋ำพรรษา เพราะฉะนั้นศรัทธาเฮาก็ได้มีโอกาสได้ร่วมกิ๋นร่วมตานกั๋น เพื่ออยู่ได้ใกล้ชิดพระธรรมกำสอนพระสังฆเจ้าอันเป๋นลูกพระสา เป๋นพุทธบุตรแห่งองค์สัมมาสัมพุทธเจ้า แล้วก็จะได้มีโอกาสได้ใก้ธรรมะ ศึกษาธรรมะกั๋นในช่วงเข้าพรรษามานี้ วันนี้ก็เป๋นแถมวันนึ่งตี้อาตมาภาพก็ได้มีโอกาสได้มาปะมาปบกับต้านสาธุชน ต้านผู้ฟังตังหลาย วันนี้ต้านตังหลายก็ได้ฟังธรรมะกั๋นมาตลอดวัน บางต้านก็อาจจะเตรียมก๋านเตรียมทำบุญในวันพรุ่งนี้ เพื่อจะได้ไปกิ๋นไปตาน อาตมาภาพก็ตั้งใจ๋ว่าจะเอาพระธรรมเตสนาปื๊นเมืองเหนือ เป๋นเรื่องของอานิสงส์ออกพรรษา อานิสงส์ออกวัสสา เปิ้นว่าอย่างนั้น เป๋นฉบับธรรมปื๊นเมืองเหนือล้านนา ของธาราทองก๋านพิมพ์ ถนนราชดำเนินประตู๋ต้าแป เปิ้นได้ปริวรรตเป๋นตั๋วภาษาไทยจากอักษรล้านนา เพื่อจะได้มาเตสนาหื้อปี้น้องต้านสาธุชนได้ฟัง สดับฮับฟังไว้เป๋นประโยชนะในด้านวัฒนธรรมมรดกตางภาษา และมรดกก๋านเตสน์ธรรมเมือง เอาไว้สืบไว้ไปหน้า และภาษาต่างๆ ตี้อยู่ในเนื้อหาสาระธรรมก็จะได้ปรากฏหื้อต้านตังหลายได้สดับฮับฟัง เป๋นอานิสงส์ออกวัสสา ก็จะได้นำเอามาเตสนาหื้อเมื่อค่ำยามเย็นในวันนี้ ในวันตี้ 14 ตุลาคม พุทธศักราช 2568 ก่อนตี้จะได้ฟังธรรมเตสนาอานิสงส์ออกวัสสา ก็เจิญศรัทธาญาติโยมตังหลายได้ไหว้พระรัตนตรัยโดยพร้อมกั๋นก่อนเนาะ อิมินา สักการะนะ ตัง พุทธัง อภิปูชยามะ อิมินา สักการะนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สักการะนะ ตัง สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะรัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ คาโต ฉลาด เสด็จขึ้นธรรมาสน์แก้วและจองคำ ไหว้หลังอาบเอิงดี มีรัศมีงามอยู่ย้อยแย้ม สองฝ่ายแก้มเปียบผิวคำ ผู้ข้าขอระบำธรรม จิ่มพระอยู่จองจอง ขอพระข้าอย่าเข็งขาม ขอเตสนาธรรมเตสน์ เปื้อฮู้แจ้งเจตใจ๋จง ต๋าวันลงต่ำค่ำไปแล้ว พระสุริยะแก้วก็มาเลียบ ลับเลี่ยมเขายกกันทร ยอพนมกม ก้มก่ายเกล้า ขออาราธนา สาธุเจ้าเตสน์ เตสนาธรรม อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมมะปีติสุขัง เสติวิปัสสะเนนะ เจตสา อริยะปะเวทิเต ธัมเม สัตตะระมะติปัณฑิโต ติสาธะโว ดูราสะปุริสะตังหลาย เอากั๋นมาขงขวายกระตำบุญ เอาเป๋นตี้หนุน หื้อเถิงสุข ป๊นจากตุ๊กข์ในสงสาร หื้อสำราญ ในจาตินี้และจาติหน้า จุ่งอดถ้าดาฟังยังธรรมเตสนาอันนี้ ดังจักกล่าวจี้กิตนา ไปไปนานี้เต๊อะ อัจจะ ในวันนี้ก็เป๋นวันดี ทิฏฐิวิเศษ เหตุว่าเป๋นวันออก 15 ค่ำ พร่ำว่าเป๋นวันออกวัสสา มหาปวารณา แห่งภิกขุสังฆาตังหลาย ต๋ามดังพระมุนีนายพระพุทธเจ้า อนุญาตเล่าเตสนาในอดีตาปางก่อน เปื้อบ่หื้อหย่อนตังบุญ ต้านตังหลายใหญ่น้อย มีบ่น้อยนำหนา ได้มาหื้อตานรักษาศีลเมตตาภาวนา ในอารามข่วงแก้วอาวาส จำระขาดยังกิเลส บ่หื้อติดแปดต๋น หื้อเป๋นผละผลสืบกว้าง นำเข้าสู่ต้าตางเนรปานแลนา ดูราสะปุริสะตังหลาย มีใจ๋หมายเข้าสู่ในห้องกู้อาราม โดยใจ๋บานจื้นซู มานั่งอยู่ตัดก๋ายวาจาและใจ๋แห่งต๋น บ่หื้อติดแปดแล้ว โดยมละมนทิน หื้อตั้งอยู่ในสุจริตธรรมอันชอบ ประกอบไปโดยกุศล จักเป๋นผละอานิสงส์แก่ต๋น ในปัจจุบันนะอันนี้และอนาคตะอันจักมาไปหน้า ต๋ามดั่งพระเตสนาว่าไว้ว่า พโยจนะตางธรรมเป๋นดั่งสองวิภาค ปันเป๋นสองวิภาค คือพโยจนะตางธรรมอันเป๋นโลกิยะ คือว่าเวียนต๋ายเวียนเกิดในวัฏสงสาร อันนึ่งคือพโยจนะตางธรรมอันเป๋นไปโดยกุตโลกุตระ คือข้ามป๊นจากวัฏสงสาร หื้อเถิงเวียงนิพพานเป๋นตี้แล้ว หื้อได้จื้อว่าบ่หลงข้องค้างอยู่ในโลกตังสองนั้นแล พหูจนาศรัทธาหลวงหลาย ได้ขงขวายแต่งน้อมนำมายังวัตถุไตยตาน ได้มาฟังธรรมเตสนา รักษาศีลห้าศีลแปด ก๋ำหนดแขวนไว้กำต๋น ทิฏฐิวัน 8 ค่ำ จตุตสี 14 ค่ำ ปัณณรสี 15 ค่ำ พร่ำปูนปานเป๋นลำดับมา หากได้จื้อว่าบำเพ็งก๋องบุญอันใหญ่ จักหื้อเป๋นปัจจัยได้เถิงสุขตังในโลกนี้ และปรโลกไปหน้า และปฏิผลานี้หื้อเถิงนิพพานเวียงแก้วเป๋นตี้แล้วสุขเกษมใจ๋ อันนึ่งก๋านหื้อตานรักษาศีลเมตตาภาวนา และได้มาฟังธรรมเตสนาต๋ามกาลเวลาเป๋นว่าง เตียนย่อมมีผลาอานิสงส์อันใหญ่หลวงแม้นอินตาพรหมครุฑนาคน้ำปรมัยไอสวรรค์เตวบุตรเตวดา ก็อนุโมทนาจมจื้นอันในยินดี ในอันยินดีในกุศลนาบุญอันต้านได้กระตำไว้นี้ ดังบาลีกล่าวจิตเตสนา ในอัฏฐกถาสูตร พญาอินตาต๋นกิ๋นสองสวรรค์จั๊นฟ้า ได้ไหว้นาสมาตานรักษาศีลในวันอุโปสถา ยามนั้นเต๊าจตุมหาราชก็ฮับเอาอาชญาแห่งขุนอินตาเตวราช เต๊าจึงหื้อเตวะอำมาตย์เสนาหื้อเล็งลงมาลุ่มใต้ต๋ามแจ่งใต้หนเหนือในโขงจุมปู วันตกวันออกบ้านนอกของนิคม แสวงแอ่วหายังปุคคละผู้ปฏิบัติยังปิตามาตา ครูบาอาจ๋ารย์อุปัฏฐากรักษาผู้เฒ่าผู้แก่ในขกูลต๋น และได้รักษาถือศีลธรรมกรรมฐาน เอาแก้วตังสามประก๋าน ได้ปู๋จาด้วยข้าวตอกดอกไม้คันธะของหอม ได้ฟังธรรมเตสนา ได้กวาดเผี้ยวขวางแก้วตังสาม ได้กวาดเผี้ยวอาราม ตี้ศรัทธาสัพพัญญูพระพุทธเจ้า และมหาเจติยะ เจติยะธาตุเจ้า ขวางแก้วอารามวิหาร อุโบสถา ก็ได้หันยังฝูงคนนั้นได้กระทำบุญหื้อตาน รักษาศีลปฏิบัติต๋น ต่อป้อแม่ครูบาอาจริยะเจ้าแล้ว จึงนำเอาข่าวสารตังมวลฝูงนี้ไปกล่าวจี้แก่เตพบุตรเตวดาตังหลาย อันผสมจุมนุมกั๋นในโรงธรรมสภา ฝูงเตวดามวลมาก ได้ฮู้ว่าคนฝูงใดได้บำเพ็งตางบุญน้อยมาก เตวดาก็โตมนัสในใจ๋ว่าทิพกายจักอันตรายสูญหาย ส่วนอสุรกายจักบริปูรณะเต็มงามว่าอั้น เมื่อยามเตวดาตังหลาย ได้ฮู้ข่าวสารมาบอกในเมืองมนุษย์จมปู มีใจ๋มุตูกรุณา หื้อได้รักษาศีลเมตตาภาวนา เตวดาหลายมวลหมู่ก็เอากั๋นจื้นซูจมบานว่าทิพกายจักบริปูรณะเต็มดังพระจันทร์เพ็งได้ 15 ค่ำพร่ำปูนปาน อสุรกายตังหลายก็จะอันตรายบ่เสดสลอว่าอั้นก็มีแล ปุคคละผู้ใดบำเพ็งก๋องบุญอันหื้อตาน รักษาศีลได้เมตตาภาวนา และได้สูตรเรียน ได้จื้อประกอบโดยสุจริตะ เป๋นบุญอันผาเสริฐล้ำเลิศดีหลี จักเป๋นของดีติดต๋ามต๋นไปจุภวชาติ แม้นได้ระนึกกึ๊ดในใจ๋เถิงวันยามใด ก็จักมีความปีติยินดีอิ่มใจ๋เป๋นพระใจ๋ หื้อได้เถิงสุขป๊นจากตุ๊กข์ตังมวล ตัสมา เหตุดังอั้น ผู้มีผญาปัญญาเปิงจ๋ำเริญตานศีลภาวนาไปใจ้ใจ้ ต๋ามดั่งพระเงาไท้สัพพัญญู ต๋นเป๋นครูเกศแก้วเตสนาไว้แล้ว เป๋นคาถาว่า ธัมมาปีติสุขังเสติ วิปัสสเนนะ เตจะ เจตสา อริยภาเวทิเต ธัมเม สัตตาระมติ ปัณฑิโต ผู้มีผญาปัญญาฉลาดฮู้ประกอบโดยปีติยินดี เตียนย่อมมีจิตใจ๋ผ่องแผ้ว จักอยู่และไปก็เป๋นสุขอยู่เมื่อ ก็เป๋นสุขอยู่เมื่อ ก๋านอันยินดีในรสธรรมเตสนา อันพระอริยะเจ้าต๋นตรัสไว้ดีแล้ว บ่ตกไปสู่ยังอบาย กองอันต่ำย่อมได้จื้อว่าธรรมปีติยินดี และจื้นซูอันเป๋นไปในกองธรรมอันจอบ บังเกิดขึ้นในจิต ใจ๋เปื้อในอันตั้งต๋นอยู่ในธรรมอันนั้นได้จื้อว่าธรรมปีติ ผู้มีผญาปัญญาประกอบโดยปีติในธรรมแล้ว เตียนย่อมมีใจ๋ผ่องแผ้ว อยู่ตี้หนใดหรือจักไปหนใดก็เป๋นสุข และก๋านอันยินดีในพระธรรมเตสนาแห่งพระอริยเจ้าตรัสไว้แล้ว ก็เปื้อได้ป๊นจากตุ๊กข์แต๊ดีหลี ธรรมเตสนานี้โดยนัยยะอันนึ่งได้จื้อว่าอินทรีย์ เหตุว่าเป๋นเหตุห้าประก๋าน คือว่าสัทธินทรีย์ ความหยั่งเจื้อ วิริยินทรีย์ ความอุตสาหะบำเพ็ง สตินทรีย์ ก๋านมีสติติดต๋นตั๋วจุเมื่อ สมาธินทรีย์ ก๋านตั้งต๋นตั้งตั๋วหื้อมั่นคงดีนัก ปัญญินทรีย์ ปัญญินทรีย์ ก๋านร่ำเฮียนฉลาดฮู้หลักแหลม ต๋ามนัยยะคดีโลก คือได้แก่ผู้เป๋นเจ้าก๋านกระทำไร่นาไร่สวน และเป๋นป้อก๊าแม่ก๊า วาณิชจา ก๊าขาย หรือว่าเป๋นเต๊า เป๋นข้าเต๊า กระทำก๋านแห่งบาทเจ้าราชา ก็เปิงควรปฏิบัติต๋ามธรรมตังห้าประก๋าน คือว่าศรัทธาหยั่งเจื้อต่อกิจก๋านอันต๋นได้กระทำอยู่นั้น หากเป๋นกิจจะอันมีประโยชนะอันมากนักต๋ามความปรารถนา ใฝ่มักแห่งต๋น กันบ่อดทนต่อความลำบาก จักกระทำก๋าน คือว่ากระทำหยุดหย่อนเป๋นบ่อนเป๋นคราว ยามเมื่อมีอุตสาหะกระทำจ๋นเสร็จเหมือนไขว้ก๋านอันนั้นจึงสำเร็จบ่หลงลืมนั้นแล แม้นว่าบ่มีความตั้งใจ๋กระทำ และอันจ๋ำกำ อันจ๋ากำใดบ่มีเจตนาแต๊ ก็จักผิดจากตำนองกองธรรม กิจก๋านก็บ่อาจสำเร็จได้ ก๋านเจื้อถือเอาหน้าตี้ก๋านงานเป๋นใหญ่แล้ว เริ่มลงมือกระทำโดยความหมั่นขยัน โดยวิริยะ อุตสาหะ ปัญญา เฉลียวฉลาด ฮู้ตันฉับพลัน โดยผญาปัญญาแห่งต๋น เอาสมาธิฮู้ตันก๋านงานโดยปัญญาของต๋น ตัสมา เหตุดังอั้น สัทธินทรียะ ความเจื้อเป๋นใหญ่ วิริยินทรีย์ ความหมั่นเป๋นใหญ่ สตินทรียะ ก๋านจ๋ำจื้อเป๋นใหญ่ สมาธิตินทรีย์ ก๋านตั้งมั่นเป๋นใหญ่ ปัญญินทรียะ ก๋านฮู้โดยผญาเป๋นใหญ่ อาศัยเป๋นปัจจัยสืบต่อกั๋นมา อุปมาดั่งเฮือนอันเป๋นตี้อยู่อาศัย มีปัจจัยอาศัยเสาและขื่อแปเข้าร่วมกั๋น อาศัยเซิ่งกั๋นไปมา โสตุจนา มูลศรัทธาน้อยใหญ่อันเป๋นอุปาสกะ อุปาสิกา ผู้ได้โฮมใฝ่สุขสามประก๋าน จงมีปัญญาญาณติดต่อพิจารณา ในกิจก๋านแห่งต๋นจักเป๋นผละผลเป๋นตี้แล้ว จุ่งมีความเจื้อในกิจก๋านอันต๋น ได้กระตำโดยความอดความมุ่งหมายหื้อสำเร็จเป๋นตี้ตั้ง จื้อจ๋ำกำอันต๋นได้กล่าว และกิจจะอันต๋นกระตำหื้อแต๊เป๋นสัจจัง ตั้งสติหื้อเป๋นอารมณ์อันนึ่งอันเดียวเป๋นตี้แล้ว จุ่งมีความเจื้อในกิจก๋านอันต๋นได้กระตำโดยความอด โดยจุดมุ่งหมายหื้อสำเร็จเป๋นตี้ตั้ง จื้อจ๋ำกำอันต๋นกล่าว และกิจจะอันต๋นได้กระตำเป๋นแต๊สัจจัง ตั้งสติหื้อเป๋นอารมณ์อันนึ่งอันเดียว ในเมื่อต๋นกระตำกิจก๋านด้วยปัญญาญาณเข้าใจ๋ในก๋านงานอันนี้ ก็จักปันด่วนสำเร็จ อันนี้ได้จื้อว่าเป๋นไปในคติโลกแห่งธรรม ต๋ามดั่งเตสนามา อธิบายโดยอรรถะใจ๋ความ พระพุทธเจ้าเตสนาว่า สงเคราะห์อินทรีย์ตังห้านี้ได้เป๋นโพธิปักขิยธรรม อันเป๋นก้ำฝ่ายแห่งปัญญา ดังบาลีคาถา ปัญจิมา ภิกขเว อินทริยานิ วา ภิกขเว ดูราภิกขุตังหลาย ผู้มีความเจื้อผญาปัญญาอันได้ถลัดผญาสัพพัญญู โดยอันจอบประกอบโดยวิชชาจรณะ เป๋นผู้เสด็จไปด้วยดี เป๋นผู้ฮู้โลกอันแต๊จริง เป๋นผู้ฝึกหัดปุริสะจายตี้ควรหัด บ่มีนายสารถีใดยิ่งกว่า เป๋นพระเบิกบานดังนี้เป๋นต้น และยังเจื้อว่ากระตำดี เตียนย่อมได้ดี กระตำบาปร้าย เตียนย่อมได้ฮับกรรมอันถ่อยร้าย อันนี้จื้อว่าอินทริยศรัทธา อริยสาวกะ ต๋นบำเพ็งธรรมละเสียยังอกุศละ แล้วบำเพ็งธรรมหื้อกุศลเกิดขึ้นในต๋นแล้วอยู่ฮักษากุศลนั้นไว้โดยดี อันนี้จื้อว่าอินทริยะ คือวิริยะ พระอริยสาวกะผู้มีสติอันฮักษาไว้มั่นคงโดยอันระลึกในกิจจะอันต๋นกระตำไว้เหิงนานนั้น จื้อว่าอินทริยะ มีสติ อริยสาวกะ สาวกะสงัดจากอารัมมณะ และอยู่สงัดจากอกุศล อันเป๋นข้าศึกแห่งสมาธิ ได้กระตำจิตหื้อมั่นดีนัก จื้อว่าอินทริยะ คือสมาธิ อริยสาวกะผู้มีผญาปัญญา ก๋ำหนดอันเกิดอันดับแห่งสังขารเป๋นต้น อินทริยะ คือปัญญาผู้มีผญาเปิงฮู้ดังนี้แล ผู้อันได้หื้อตานฮักษาศีลเมตตาภาวนา ยังเจื้อเป๋นปฐมะก่อนหัวตี้แล้ว อาศัยความอุตสาหะ จื้อว่าแล้วตั้งจิตใจ๋แสวงหาผละผลในธรรมอันต๋นได้ยินได้ฟังแล้วนั้น จึงปฏิบัติต๋าม จักเกิดเป๋นผละอานิสงส์แก่ต๋น บ่อย่าจะแลนา โสตุจนาคณาตังหลาย ญิงจายหนุ่มเฒ่า อันได้เข้ามาสู่อารามปฏิบัติต๋ามธรรมเตสนา ได้บำเพ็งธรรมเมตต๋า ตัดก๋ายวาจ๋าและจิตใจ๋แห่งต๋น ตั้งแต่วันเข้าวัสสามาตลอดเถิงมหาปวารณาออกวัสสา จึงได้ว่าบำเพ็งก๋องบุญดอยที มีอานิสงส์อันกว้างขวางมากนัก บ่อยากจะแลอัจจะ ในวันนี้ก็เป๋นวันดี สะหลีสุภะอันผาเสริฐล้ำเลิศกว่าวันตังหลาย เป๋นวันอันต๋นนายนำหมู่นำสัตว์ ข้ามสู่เนรปาน เป๋นวันมหาปวารณา อันภิกขุสามเณรได้อยู่เปียรจ๋ำวัสสา ปฏิบัติธรรมควับไขว่ ปริปูรณะ 3 เดือน ต่างต๋นก็ได้ปวารณาจ๋าต่อกั๋น ในอันกล่าวโอวาทเตื๋อนกั๋น จักปฏิบัติต๋ามวินัยกองแห่งพระพุทธเจ้า ศรัทธาเล่า ญิงจายก็มีใจ๋หมายในธรรมอันต๋นได้ นี้สนำจ๋ำมาแล้วในขวังแก้วสามประก๋าน จุ่งแป๋งใจ๋บานจมจื้น อยู่ระรื่นหัดก๋ายวาจ๋าใจ๋ หื้ออยู่ในโอวาทแห่งพระพุทธเจ้า หากเตสนาไว้ ละกรรมบาปใบ้ฮึกดำ แล้วมากระตำต๋น หื้อจอบหมั่นประกอบตางดี เอาต๋นหนีไก๋จากยังกรรมอันวิปลาสบ่ดี จักนำวิถีจิตใจ๋แห่งต๋น ไปเกิดเมืองบนจั๊นฟ้าสวรรค์แหล่งลาวิมาน อันเป๋นสถานอันผาเสริฐสุขล้ำเลิศนักหนา คือเวียงนิพพานาเป๋นตี้แล้ว เป๋นเมืองแก้วสุขเกษมใจ๋บ่อยากจะแล อะระหังสัมมาสัมพุทโธ อุตตมัง ธัมมะมัชฌะคามหาสังฆัง ปะโพเทสิ อิจเจตัง รัตนัตตยัง เอตัสสะ อานุภาเวนะ กตาปุญญัสสะ เตจะสา อันตรายาจะ มาหุนติ โสตถิ ภวัตตุ สัพพทา พระพุทธเจ้าเป๋นเก๊าเงาแห่งอรหันตา ได้ตรัสฮู้ธรรมอันเป๋นอุตตมะอุดมเลิศแล้ว มีใจ๋ผ่องแผ้วคุณาแก่ฝูงสัตตาน้อยใหญ่ มีเมตตาคุณาได้เตสนาธรรม หื้อหมู่สังฆามวลหมู่ได้ฮู้จุต๋นจุองค์ อันนี้แหละคือพระไตรติรัตนตรัยแก้วเจ้า โดยเตจะแห่งพระติไตรแก้วเจ้าสามประก๋าน ตังเตจะอำนาจกุศล อันได้บำเพ็งมาแต่วัสสันตฤดู ขอหื้อสรรพสัตตาในโลกา ฝูงอันตรายหลายโหดจุ่งหนีไก๋ สัพพะจังไรจุ่งห่างแสนวา ไชยาโสตถิ ขอความสุขสำราญจุ่งมีแก่ต้านตังหลาย จุเมื่อดีหลี นิฏฐิตัง กิริยาอันกล่าวยังประวัติก๋าร ยังอานิสงส์มหาปวารณาออกวัสสา ก็บังคมสมเร็จ เสด็จ สาธุ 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 ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ก็มาเถิงช่วงต๊ายรายก๋านตี้ ศรัทธาญาติโยมตังหลายได้สดับฮับฟัง อานิสงส์พระธรรมเตสนาออกพรรษา หรือว่าออกวัสสา ได้จบลงไป อันนี้ก็เป๋นธรรมปื้นเมืองเหนือตี้ได้เอามาเตสนาเพื่อเป๋นอานิสงส์ในก๋านสดับฮับฟังในตลอดพรรษาตี้ศรัทธาญาติโยมได้บำเพ็งก๋านหื้อตานฮักษาศีล ก๋านเจริญเมตตาภาวนา ได้ใส่บาตรหยาดน้ำ ฟังธรรมตลอด 3 เดือน ทุกวันศีลวันพระ ก็ได้ผลานิสงส์ตลอดพรรษา และบ่เต้าแต่นั้นก็ได้กระตำความกตัญญูต่อผู้มีพระคุณ มีคุณป้อคุณแม่เป๋นต้น ได้ตอบแตนฮักษาดูแล หื้อต้านได้ฮับความสุขก๋ายสบายใจ๋ แล้วก็เป๋นก๋านได้มาปฏิบัติธรรม ตัดกังวลในก๋ายวาจ๋าใจ๋ เพื่อหวังจะได้เป๋นอานิสงส์เข้าสู่สวรรค์จั๊นฟ้าตลอดเถิงนิพพาน นั้นเป๋นตี้สุดในก๋านประพฤติปฏิบัติตลอดพรรษา เพราะฉะนั้นวันออกพรรษาก็ดี ตี้เป๋นวันปวารณาของพระสังฆเจ้าตังหลายตี้ได้มีหลักธรรมนำปฏิบัติ ก็คือได้มีโอกาสได้หื้อตักเตื๋อนกั๋น จะต้องเป๋นผู้เมตต๋าปรารถนาดีต่อกั๋น ได้ว่ากล่าว ได้แนะนำตักเตือนด้วยเมตต๋าทางก๋าย ทางวาจ๋า ทางใจ๋ และก็ผู้ตี้ได้กล่าวตักเตือนก็ต้องมีใจ๋กว้าง มองฮับ มองหันความดีในจิตในใจ๋ของคนผู้ปรารถนาดีตี้เปิ้นมาแนะนำตักเตือนเฮา เหมือนกับขุมทรัพย์ตี้เปิ้นมาจี๊ตางหื้อ บอกขุมทรัพย์หื้อ เพราะฉะนั้นก๋านออกพรรษาก็เป๋นก๋านปวารณาตี้มีคุณธรรม สร้างความสมัครสมาน สามัคคี ดำรงความบริสุทธิ์หมดจดหื้อเกิดแก่คณะ ทั้งฝ่ายบรรพชิตฆราวาส นำเอาไปใจ๊ และก็พระสงฆ์ก็ดี ก็จะเป๋นสังคมพระตี้ได้อยู่ร่วมกั๋น ได้ฮู้ได้หัน ได้แนะได้นำกั๋น ศรัทธาจาวบ้านก็เอาไปประยุกต์ไปใจ๊ตั้งแต่ครอบครัวของเฮา สถานก๋านศึกษา ตี้ทำงาน หน่วยงานราชก๋าน ป้อค้าประชาชนเฮา เพราะฉะนั้นอานิสงส์ก๋านออกพรรษาปวารณาจึงเป๋นหลักธรรมตี้พระสงฆ์ได้ปฏิบัติกั๋น ได้หื้อโอกาสตักเตื๋อนตนเอง จ้วยสร้างความสามัคคี ความบริสุทธิ์ในหมู่สงฆ์ และก็ได้อยู่จำพรรษาแล้ว ก็จะได้อานิสงส์อยู่ห้าประก๋าน ก็คืออันตี้หนึ่ง เที่ยวจาริกโดยบ่ต้องบอกลา สอง บ่ต้องถือไตรจีวรไปครบสำรับ สาม ฉันคณโภชน์ ปรัมปราโภชน์ได้ สี่ เก็บอดิเรกจีวรผ้าตี้เกิดขึ้นภายหลังได้ และห้า จีวรตี้เกิดขึ้นนั้นเป๋นของผู้ตี้ได้อยู่จำพรรษา ดังนั้นธรรมะตี้ได้อู้ไปตลอดเถิงอานิสงส์ของพระตี้ได้อยู่ห้าประก๋านดังกล่าว แล้วก็ควรปฏิบัติธรรมด้วยหลักปวารณา เปิดโอกาสได้หื้อผู้อื่นได้แนะนำต๋น ได้ชี้แจง แนะนำหื้อต๋น แล้วก็คนตี้ เป๋นผู้แนะนำ ผู้เตือนก็ต้องเป๋นผู้ปรารถนาดี ผู้ได้ถูกตักเตือนก็จะต้องมีจิตใจ๋กว้างขวางยอมฮับในก๋านตักเตือนของหมู่ตังหลาย ก็จะเกิดความสมานสามัคคีซึ่งกั๋นและกั๋น เพราะฉะนั้นอานิสงส์ตี้ได้ฮับในพรรษาก็จะเกิดขึ้นกับพระสงฆ์ตี้ห้าประก๋านตี้ได้กล่าวไว้ ตลอดเถิงญาติโยมศรัทธาก็นำเอาไปใจ๊ประพฤติปฏิบัติในธรรมะตี้ได้กล่าวไว้ เป๋นเรื่องราวของปวารณาออกพรรษา หื้อโอกาสซึ่งกั๋นและกั๋นนะ วันนี้อาตมาภาพก็ได้มีโอกาสได้นำเอาพระธรรมเตสนาอานิสงส์ก๋านเข้าอยู่จ๋ำพรรษา 3 เดือน ก็เป๋นธรรมะอันตี้ได้เอามาปั๋นมาบอกหื้อกับศรัทธาญาติโยม ป้อแม่ศรัทธาตังหลาย แม้แต่พญาอินตาในธรรมเนี่ย ก็ยังได้เสด็จลงมาผ่อหื้อต๊าวจตุราชตังสี่เนี่ย มาผ่อมาคอยยังโลกมนุษย์ ได้ทำคุณงามความดีในวันศีลวันพระ 15 ค่ำ 8 ค่ำ แล้วเปิ้นก็ขึ้นไปโจตนาจ๋ากล่าวรายงานกั๋นในธรรมสภาในจั๊นดาวดึงส์ตาวติงสา ไปตี้ไปแหนคนนั้นทำคุณงามความดีประพฤติปฏิบัติธรรมในวัน 8 ค่ำ 14 ค่ำ 15 ค่ำ เดือนแฮมเดือนออกเนี่ย อย่างเงี้ย ญาติโยมก็เป๋นบุญตี้เปิ้นได้ไปจี้ไปแจ๋งแก่พญาอินตาเจ้าฟ้า ก็ได้กดลายหมายจื้อไปไว้ในสุวรรณปัตตา หลับเงินหลับคำ ในก๋านทำคุณงามความดีของญาติโยมตังหลาย ก็ได้อู้ได้จ๋ากั๋นไว้ เวลาก็จะหมดจะเสี้ยงไป มีโอกาสก้อยมาอู้มาจ๋ากั๋นต่อไป สำหรับวันนี้ขอหื้อทุกท่านตี้ได้เข้าปฏิบัติธรรมตลอด 3 เดือนตี้ผ่านมา แล้วก็จะปฏิบัติไปเถิงเดือนยี่เป็ง แล้วก็จะมีพิธีก๋านทำบุญแถมหลายอย่าง ก๋านตานผ้ากฐิน ตอดผ้ากฐิน ก๋านทำบุญตั้งธรรมหลวงก็ดี งานสลากพัดก็แล้วไป อย่างนี้ก็เป๋นก๋านทำบุญในรอบปี๋ ประเพณีของล้านนาของเฮาตวย ขอหื้อทุกท่านอยู่เย็นเป๋นสุขกั๋นถ้วนหน้า ปรารถนาสิ่งใด อันดีอันงาม อันชอบประกอบด้วยธรรมกำสอนแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า อันดีงามแล้วก็ขออำนาจแห่งพระศรีรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ อำนาจบุญกุศลตี้ท่านตังหลายได้บำเพ็ญมาตลอด 3 เดือน 1 พรรษา เป๋นปัจจัยอภิบาลหื้อต้านตังหลาย ปราศจากโรคาพาธภัยพิบัติ อุปัทวันตรายตังหลาย จงได้เจริญไปด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ ประสงค์จำนงหมายสิ่งใดก็ขอหื้อประสมปรารถนาทุกท่านทุกคน อภิวาทนสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา ส ริมชีวาให้สุขสดใส ยึดมั่นหลักธรรมคำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใดนำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญ